장혜선 앵커 오늘 아침 추웠죠? 네, 찬바람이 쌩쌩 불어서 저절로 몸서리가 처지더라고요. 어제 아침도 많이 추웠는데 오늘 아침은 기온이 더 떨어진다고 합니다. 출근길 든든하게 입고 나오셔야겠습니다. 김민수 기자입니다. 붕어빵을 파는 노점에서 하얀 김이 모락모락 피어납니다. 평년보다 쌀쌀해진 날씨에 시민들의 발길은 노점을 향합니다. 한 3일 사이에 쌀쌀해서 붕어빵이 땡기는 계절인 것 같아요. 10월 중순의 날씨에도 두꺼운 외투가 낯설지 않고 찬바람을 맞은 시민들의 몸은 움츠러듭니다. 비 한 줄기 내리고 나더니 겨울에 초에 들어선 것 같아요. 그래서 감기 걸릴까 봐 이렇게 그냥 옷 단단히 입고 나왔는데 어제 서울은 아침 최저 기온이 7.4도에 그치며 올 가을 들어 가장 추웠습니다. 전국 주요 도시 역시 10도 안팎을 기록하는 추위를 보였고 낮 최고 기온은 16도에서 21도로 올라 포근해졌지만 바람이 강하게 불어 체감 온도는 여전히 쌀쌀했습니다. 때이른 추위는 한반도 동쪽에 발달한 저기압 후면을 따라서 차가운 북서풍이 내려온 것이 원인으로 분석됩니다. 차가운 공기가 계속 한반도에 머물면서 오늘 아침은 대관령이 영하 1도를 기록하는 등 춥겠습니다. 12일도 낮과 밤의 기온차가 15도 안팎으로 크게 벌어지겠으니 출근길 옷차림과 환절기 건강관리에 유의하시기 바랍니다. 추위는 오늘 아침까지 이어지다가 낮부터 차츰 누그러지겠습니다. MBN 뉴스 김민수입니다.